네, 반갑습니다. 열정의 장정 넣기 77일차입니다. 오늘은 어떤 얘기로 여러분들에게 큰 에너지를 주면 좋을까라는 생각이 들어서 들다가 정리를 하다가 이 얘기를 하면 좋겠다라는 생각이 들어서 영상을 켜게 되었습니다. 우리가 삶을 살아가는데 쓰러질 수도 있고 넘어질 수도 있습니다. 무너질 수도 있습니다. 그럴 때 Keep going의 자세로 살아가자에 대해서 한번 얘기를 해보겠습니다. Keep going. Keep going이 영어로 검색을 해보면은 앞으로 나아가다, 견디다, 다시 나아가다 이런 표현으로서 많이 쓰인다고 합니다. 제가 이것을 이 단어를 어디서 얻게 되었냐면요. 예전에 스파이더맨이라는 이제 애니메이션으로 된 영화가 있었습니다. 그 영화를 보는데 스파이더맨이 그러니까 실수는 아니고 빌런이랑 싸우다가 빌런을 이제 죽이게 되었는데 그 빌런이 삼촌이었습니다. 삼촌이 원래 나쁜 사람이었는데 몰랐던 거죠, 스파이더맨도. 아무튼 그랬는데 이제 스파이더맨이 좌절하고 있을 때 어떡하지 했을 때 삼촌이 스파이더맨한테 keep going이라는 표현을 썼었습니다. 그러니까 너무 그런 지금 주어진 상황에 너무 좌절하지도 말고 keep going, 앞으로 나아가라 라는 표현을 했었습니다. 그 단어가 제 머릿속에 탁 들어오면서 그래, 우리가 삶을 살아가는데 무너질 수도 있고 넘어질 수도 있고 좌절할 수도 있어. 그런데 나를 너무 자책하지 말고 죄책감에 빠지지 말고 keep going의 자세로 다시 나아가자. 그래, 이 과거는 지나갔고 내가 할 수 있는 영역이 아니야. 그러니까 나는 지금 할 수 있는 내 현재 주어진 가정에 keep going의 자세로 다시 바꾸자. 다시 좋은 선택을 하자라는 생각으로 행동할 수 있게끔 도와줬던 단어들입니다. 그래서 삶을 살아가는 데 있어서 무너질 수도 있습니다. 넘어질 수도 있습니다. 그러면 다시 잘하면 되는 겁니다. 그런 생각이 저한테 너무나 들었기 때문에 저는 부정적인 상황이 올 때가 있습니다. 그 부정적인 상황도 저는 어떻게 생각을 하냐면요. 결국 내가 어떤 행동을 했기 때문에 일어난 결과 중에 하나입니다. 그러면 어떻게 해야 되죠? 그것을 싫어하지 말고 왜 그랬을까? 이렇기보다는 이 상황이 내가 결국 이런 행동을 해서 일어났던 결과구나. 그럼 다시 잘하면 되지. keep going의 자세를 하자. 그러면 그 상황에 있어서 내가 잘못한 부분에 있어서 인정을 하고 나는 다시 이렇게 나아가겠다라는 그 외침으로써 그 상황을 해결하려고 하다 보면 자연스럽게 해결하게 되고 또 좋은 데이터가 쌓이게 되고 내가 살아가는 데 있어서 그런 상황이 오지 않게끔 만들 수 있습니다. 그러니 여러분들이 삶을 살아가는 데 있어서 지금 부정적인 상황이 왔고 무너지는 상황이 왔고 힘든 상황이 왔다. 그것 또한 결국은 크게 보면은 무엇인가 내가 선택한 것에 대한 결과일 겁니다. 그러나 그 결과에 너무 자책도 하지 말고 죄책감도 가지지 마시고 keep going의 자세로 다시 잘하면 돼 라고 외치면서 앞으로 나아가시길 바라겠습니다. 우리 과거의 힘은 우리가 바꿀 수 없습니다. 우리가 타임머신 타고 갈 수도 없고 우리가 시간을 돌릴 수도 없잖아요. 그리고 미래가 오지 않는 것 또한 우리가 불안할 필요도 없습니다. 우리가 미래 갈 수 있었으면 다 갔겠지만 그럴 일이 없으니까 지금 우리가 힘을 줄 수 있는 영역은 과거와 미래가 아닌 현재이다 보니 이 현재에 다시 잘하면 좋은 결과는 당연히 나올 겁니다. 그러니 좋은 생각과 좋은 행동으로 여러분들의 좋은 현실을 만들며 keep going의 자세로 다시 잘하면 돼 라고 외치면서 살아가시길 바라며 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 저는 오늘 또 keep going의 자세로 다시 잘하면 돼 라는 생각을 가지고 외치며 살아가는 투제이였습니다. 내일 뵙겠습니다. 안녕.